พี่เบสวัสดีครับน้องจีแล้วก็สวัสดีคนที่เข้ามาชมไลฟ์ของเราด้วยนะครับกับคำนี้ดีไลฟ์เอพิโซด welcome to our channel we are streaming from our YouTube channel which is Candy Studio right yes and how are you tonight น้องจี I'm feeling really good it's raining right now แบบเสียงอาจจะเข้าหน่อยนะคะถ้าเสียงเข้าบอกได้นะคะครับแล้วจะไปห้ามฝนยังไงครับเดี๋ยวจะเปลี่ยนไมค์ที่มัน cancel voice นิดหนึ่งค่ะอ๋อโอเคโอเคใช่ alright so tonight we'll be talking dark something dark about being dark yeah and I don't think that suits your personality a lot don't you me I think I'm very dark actually but like people oh come on really Yes. Whoa. Wow. My looks can be deceiving. We'll see about that. Yeah, sure. But I guess it depends on your definition of being a dark person, right? Mm-hmm. ใช่ค่ะ พี่บิ๊กคิดว่าเป็นคนดาร์ก ทำไมเราถึงอยากคุยเรื่องนี้กันนะ นั่นสิค่ะ I think a lot of people wants to know too, like if they're like dark or not. มันเหมือนกับเป็นเขาเรียกว่าอะไรอ่ะเหมือนทุกคนน่ะจะมี dark side ของเขาอยู่แล้วมั้ยคะ Everybody has a dark side or like secrets you can't tell anyone. Yeah. I think it has to do with discovering a hidden side of yours. Right? เราย่อมจะอยากรู้ว่าสิ่งที่เราเห็นอยู่แล้วแบบ it's obvious it's out there is in on your exterior and it's very easy to see. Well, that'sThat's not exciting because we already see it, right? But something that you cannot see that is hidden in you. Well, that is something that I think everybody would like to discover or find out. Especially the dark side. We're entering the dark side today. Yeah, ใช่ คนอาจจะอยากรู้ว่าเรามีความ dark side หรือเปล่านะ สวัสดีคุณ Green Forever คุณ Kemi Kem คนนี้เป็นขาประจำเหมือนกันนะเราเห็นชื่อทุกไลฟ์เลยคุณอโลฮาซูเปอร์ซามุยซามุย is that Japanese yeah it's like yeah. for cold oh yeah super samui so super cold is that what it is okay ใช่ไหมคุณอโลฮามาแบบมาอธิบายด้วยนะใช่อธิบายชื่อตัวเองสิว่ามีที่มาอย่างไรนะครับเมกาซูเปอร์แฟตโอ้คุณบอกอยากได้ดาร์คขนาดไหนปรับโหมดก่อนจริงมันอาจจะต้อง switch mode ไงคะแบบต้องแบบนิดนึง But I guess as dark as you actually are we want to see just that we want to see the true side of yours เหมือนแบบอย่างสมมุติ dark side of the moon อย่างเงี้ยใช่ไหมมันก็เป็นสิ่งที่เรียกว่าเป็น mysterious aspect ของดวงจันทร์ที่เราเห็นอยู่บนท้องฟ้าตลอดเลยแต่ว่าด้วยความดาราศาสตร์ต่างๆอ่ะดวงจันทร์มันก็จะหันเฉพาะด้านเนี้ยเข้าหาโลกเราอีด้านที่มีกระต่ายเนี่ยใช่ไหมครับแล้วมันเราก็จะไม่เคยเห็น Dark Side of the Moon เลยมันก็ยิ่งทำให้รู้สึกเหมือนแบบอยากเห็นอยากรู้ so that's something about darkness that like intrigues or pick our curiosity I guess right ใช่แล้วโอเคมีคนบอกว่าดีใจที่มาทันไลฟ์ครั้งแรกๆนะครับดีใจด้วยนะครับพี่มาอยู่กับเรานะครับโอเคฮะเอพิโซดนี้จะเป็นไลฟ์เช่นเคยนะครับเหมือนประมาณ5พฤหัสที่เราทำมาแต่หลังจากไลฟ์เสร็จปั๊บมันก็จะกลายเป็นคลิป1คลิปที่สามารถไปดูย้อนหลังกันได้นะครับใช่แล้วค่ะถ้าจะให้สนุกไลฟ์ครั้งนี้ต้องทำควิซไปกับเราน้องจีนะใช่แล้วซึ่งตอนนี้เรามีควิซอยู่ข้างหน้าแต่ว่าอย่าเพิ่งเล่นนะคะเดี๋ยวมาเล่นพร้อมกันดีกว่าเฮ้ยมีคนคุณซุปเปอร์สมุยเมื่อสักครู่นี้นะครับบอกว่า INTP dark ได้น่ากลัวนะครับ That's my type Wait a minute Yeah that's my type I don't know Do you think what kind of darkness do you think you possess ตรงที่What is your definition of being dark? What do you think? Nancy. Being dark for me is just like เหมือนดูไม่เหมือนที่หน้าตาเรา
ออกมาค่ะแบบเราอาจจะดูเฟรนลี่แต่จริงๆแล้วเราอาจจะเป็นคนที่แบบ narcissistic very เขาเรียกว่าอะไรอ่ะมีแบบรับลมคมในเยอะมี secrets เยอะอย่างงี้ดีกว่าสำหรับหนูนะคะเป็นคนดาร์กประมาณนั้นแต่ว่ามันต้องเป็น secret ที่น่ากลัวเหรอคอขาดบาดตายได้ like it can change someone's life เลย whoa แต่ถ้าสมมุติว่าเป็น cute secret that's notSuper dark, that's right? Not dark, yeah, yeah. Yeah, so it's got to be evil, should I say? Mm-hmm. It's got to be something bad that you might have done in the past, and now that you've a grown up and you kind of look back and kind of scared of your past self, that how could I have done that, right? Yes. Did it ever occur to you sometimes? Well, sometimes. Yeah. Uh-huh. มันจะมีความแบบ flashback ว่าแบบเอ้ย in the past we did like things we're not so proud of. Yeah, and it's kind of stuck with us forever. Right. I feel like I'm exposing myself here. Well, that's a fun part for us. Because, yeah, I would love to see a bright and innocent looking or nice.Or kind-looking person like yourself get exposed, and now we can see the darkness in you. We'll see. We'll see after the quiz today. We'll know. Yeah. For sure. คือถ้าเกิดเป็นคนที่แบบดูดาร์กอยู่แล้วดูแบดอยู่แล้วแล้วถูก exposed มาว่าอืมก็ดาร์กจริงๆมันก็จะ yeah we already know that ใช่ใช่เนาะ yeah ใช่แต่ไม่แน่นะสำหรับคนที่มีลุคที่น่ากลัวนะครับความดาร์กของเขาอาจจะคิวมากก็ได้เช่นจริงๆชอบแมวอะไรเงี้ย That could be a dark side for them ก็ได้ค่ะแล้วก็ชอบกินบิงซูชอบถักโครเชต์อยู่ที่บ้านในขณะที่ลุกอาจจะดู intimidating มากๆน่ากลัวมากๆ I don't know if we consider that a dark side What do you think ถ้า dark side เป็นความคิวนี่ใช่ไหมI don't think so. Not for me. Yeah, me neither. I think the same thing. รู้สึกว่า dark side มันต้องมี aspect บางอย่างที่ทำให้มัน dark or scary, mysterious ประมาณนี้ Yeah. Hence the word dark, I guess. Yeah. ต้องมีความน่ากลัวโอเคถ้าเกิดเราทำควิสกันสองคนมันก็อาจจะไม่สนุกเท่าชวนน้องๆมาร่วมสนุกด้วยเนาะเราจะได้ถามคนอื่นด้วยครับว่านิยามความ dark ของแต่ละคนเป็นอย่างไรแต่วันนี้พิเศษนิดนึงเพราะว่าเรามีสมาชิกใหม่นะครับเป็นบอกว่า brand new cast for Candy Channel so she has joined us for a couple of days back right yeah. so brand new น้องใหม่สุดๆนะครับ and she was joining us as an intern the Candy intern Gen 5 so We already knew Pan, right? Pan, ซึ่งน้องปันมาอยู่กับเราบ่อยๆอยู่แล้วจัดรายการได้ยินเสียงหลายๆคนทักปันเสียงน่ารักจังเสียงหล่อจังหมั่นไส้นะครับหมั่นไส้มากเขินอยู่แบ็กสเตจค่ะตอนนี้ปันยิ้มน่ารักจังเลยอะไรอย่างเงี้ยนะครับก็เป็นความสดใสของช่องเราเนาะโอเคแต่ทีนี้คนนี้ก็จะมาเป็นบอกว่า new addition to our team so let's meet herYeah, please welcome น้องแป้มนะคะ oh. Hi, สวัสดีค่ะสวัสดีครับ We cannot My camera is work Oh, and now she's gone She's gone Oh god งั้นเดี๋ยวรอน้องแป้มกลับมาแป๊บหนึ่งดีไหมคะกลับมาแล้วฮะกลับมาแล้วฮะ So let's try to get her back สวัสดีค่ะ Oh, she's back Okay, สวัสดีครับแป้ม Hi All right, please introduce yourself to our audience. Who are you and what are you doing here? So, my name is Pam Naha. So, I just recently joined the intern for just like a few days ago. And so, I'm actually PG's รุ่นน้องของ PG ค่ะ. I'm super surprised because I didn't like remember her.And I'm so bad at like remembering people. I'm so sorry. Crying right now. นกแป้มบอกว่าเราเคยเรียนคลาสเดียวกันญี่ปุ่นคลาสเดียวกันใช่ Which
I have no clue. I don't know. I remember you were like sitting at the very like last row, and I was in the middle. Yeah. So are you always at the last row, Nungti, at the back of the class? Yes. Really? with like three of my friends. Yeah. Because I kind of picture you at the very back? Front of the class. No, at the very front of the class. I mean, Oh, okay. So maybe for like other different classes? Different position class for different classes. I see. Okay, so obviously, Nong Bam, you did the same program as Nong Ji did, right? PT did. Yes. And you were taking Japanese. So is that your minor? Yes. Japanese is my minor. Yes. Was my minor, actually. All right. So how are you with speaking Japanese? Are you fluent? How good are you? I would not say that I'm fluent because, I mean, like, when I was in, like, third or fourth grade, I mean, like, it was kind of improving. But now that I have not, like, studied Japanese anymore, and I have like completely forgot about it. So, me too. Yeah. No, ภาษาไทยเขาก็เรียกว่าคืนครูไปหมดแล้วใช่ไหมใช่ค่ะใช่แล้วค่ะก็คือเราคนก็คืนไปหมดเลยแต่ภาษาอังกฤษจะคืนไม่ได้ค่ะไม่ได้แต่นั่นคือเหตุผลหนึ่งเหมือนกันนะครับที่เราพยายามสร้างช่องคำนิดีขึ้นมาแล้วก็กำลังจะเปิดคำนิดีคลับเพื่อให้คุณผู้ชมคุณผู้ฟังแล้วก็คนที่อาจจะเคยใช้ภาษาอังกฤษเยอะๆมา because I had the same problem I used to live and study in the U.S. and well I speak English all the time and English is my like language at the moment and when I got back to Thailand I didn't have any placeto go and use English. I didn't have anybody to talk in English with. So yeah, it got rusty. เราไม่อยากให้สิ่งนี้เกิดขึ้นกับคนที่อุตส่าห์เคยครั้งหนึ่งนะครับใช้ภาษาอังกฤษหรือว่าคล่องภาษามาแล้วแล้วมันก็จะฝืดลงหรือเริ่มเป็นสนิมเพียงเพราะว่าไม่รู้จะใช้กับใครเพราะฉะนั้นมาใช้กับพวกเรานะครับเดี๋ยวเราจะหาวิธีทำให้คุณผู้ชมคุณผู้ฟังได้เข้ามามีส่วนร่วมกับคอมมูนิตี้ของเรานะครับโอเค so I've got a question to ask you Nong Bam oh sure okay since tonight we'll be talking about the darkness in people I mean in personally so do you consider yourself a dark person and what is your idea of being dark as in personalityThat's a tough question, but personally, I don't think that I'm dark. You can see from my face, I'm not actually dark, but maybe I'm dark inside. We'll never know, but maybe after this face, you'll see. Mm-hmm. And what's your another question again? So what is your idea of being dark? So what do you think a dark person looks like or what are maybe they like? They would do something pretty bad to other people. And I mean, like, if somebody is dark, it doesn't mean that he or she will present themselves as a dark person, but maybe, like, they will be dark inside. I don't know. Maybe, like, for some interesting reason. Interesting. So that's scarier. So no one knows that they're dark. So they keep that a secret. Yeah. But in front of everybody, they're nice and everything, right?Okay. Yeah, I agree. Mm-hmm. So that's our first member, first cast for the night. น้องแต้มนะครับ ไปที่คนที่สองเลยดีกว่านะครับคนนี้เริ่มเป็น regular แล้วนะครับนั่นก็คือ the guy we just mentioned before. น้องปันครับสวัสดีปันครับสวัสดีครับ Hi. Hello. So น้องปันครับดีใจด้วยที่มีเพื่อนคู่คิดในการทำงานแล้วนะครับดีครับผมโอ้น่าจะแบ่งเบางานได้เยอะอยู่ครับครับ so Pam is your P right she's older than you all right Pam you just graduated right yeah it's just like a few months ago I see okay so let's ask Pan the same question do you think you're a dark person and number two What is your idea
of a dark person? What are they like? I wouldn't say that I'm dark. Like, I just think it's... I just choose to do things that I think it's, like, right. I don't know. I don't think I'm dark. คนที่ dark ใช่ไหมครับ แบบมี dark personality. I would say, like... that's a tough one. I would say they just wouldn't... They just want to, like... get everything, like selfish. I would say selfish is like the darkest traits. Okay, I see. Yeah. Well, I don't know this reference, but a lot of people might. A dark person is like Kim Kardashian's outfit in Met Gala. Can someone explain this reference? Because I haven't seen any pictures from the gala this year. Oh, I really want to show you a picture. Whoa. That's a good one. So that's the idea of being dark person. Well, for some reason, Kim Kardashian decided to wear this to Met Gala. Oh my god! Like, whoa. She's covering all her face and every single thing. Really? Wow! It's a new kind of dark. Yeah. So she has a theme, obviously. Yeah. Okay. ก็แสดงว่าน้องปันนะครับก็มองว่าตนนั้นไม่ใช่คนที่ดาร์กแต่อย่างใดเลยแล้วก็อาจจะมองว่าคนที่ดาร์กคือคนที่มีความแบบเห็นแก่ตัวอย่างนั้นใช่ไหม Yeah so yeah I can see that as a one definition of being dark right มีคอมเมนต์ที่น่าสนใจคนนี้อยากให้อ่านให้ฟังจริงเลยครับนี่เขาบอกว่าผมป่วยเป็นซึมเศร้ามาสักพักแต่พอผมบังเอิญมาเจอช่องพี่ผมเพลินจนลืมความรู้สึกเศร้าของผมชั่วขณะหนึ่งเลยและบวกกับว่ามันเป็นสิ่งที่เคยใช้งานและเคยสนใจความเพลิดเพลินนี้ทำให้รู้สึกดีขึ้นจากโรคซึมเศร้ามากครับดีใจมากเลยนะครับขอบคุณคุณป้าป้านะคุณด้วยนะฮะดีใจที่ช่องของเราเป็นประโยชน์ให้กับคุณผู้ฟังไม่ว่าจะเป็นประโยชน์ทางด้านไหนก็ตามทีนะเพราะว่าหลายๆคนอาจจะ define ช่องของเราว่าเป็นช่องสอนภาษาอังกฤษBut that's not what we always do, because actually I've mentioned this a lot of times before that we're not teachers. Disclaimer, we're not teachers. We just love, you know, English as a language or as a tool to communicate, to discover yourself, to discover who you are, understand yourself better, understand others as well. So, and I think basically English is fun. So that's why we do this.And if that could be beneficial to many people in a lot of different ways, we're so glad that happens, right? เพราะฉะนั้นขอบคุณมากสำหรับคุณผู้ฟังทุกคนนะครับคุณผู้ชมทุกคนด้วยที่มาอยู่กับเราในค่ำคืนนี้นะฮะ Okay, let's move on to our last cast for tonight.นะครับคนนี้ปกติเนี่ยจริงๆเขาเคยมาอยู่ข้างหน้าบ้างแล้วเนาะแต่ว่าโดยหน้าที่แล้วเนี่ยจะอยู่แบ็กสเตจเพื่ออำนวยความสะดวกและคอยกำกับรายการที่เราอยู่นะครับรวมถึงการพูดคุยกับคุณผู้ฟังทางคอมเมนต์ด้วยนั่นก็คือน้องดิวครับเบิกตัวน้องดิวสวัสดีครับใช่อันนี้ดิวมาอยู่ข้างหน้านะครับหลายๆคนก็เคยชมนะบอกว่าชอบเสียงของพี่ดิวจังเลยเสียงนุ่มละมุนตุ้นมากนะครับขอบคุณพี่เลยนะครับวันนี้ก็เลยชวนมาข้างหน้าด้วยกันวันนี้เราจะทำควิสกันอย่างที่บอกเรื่องเกี่ยวกับความดาร์กแล้วก็เอาจริงๆเท่าที่มองเห็นเนี่ยไม่มีน้องๆคนไหนของผมเลยที่ดูดาร์กขนาดนั้นดูเป็นคนใจดีนะครับดูเป็นคนไม่มีความชั่วร้ายแฝงอยู่ but who knows ใครจะไปรู้อย่างที่น้องจีก็ออกตัวว่าจริงๆหนูอาจจะเป็นคนดาร์กข้างในก็ได้นะ so same question น้องดิว what do you think a darkperson look like or what are they like in general and do you consider yourself a dark person okay I think first of all I don't consider myself as a dark person at all because I normally expose things to others I usually is like spill the beans and tell what I think and yeah just share my thoughts like openly in public. But for the idea of darkness I usually associateThe word dark with serial killers like Ted Bundy, something like that. So I think a person who is dark cannot be dark
on the outside. They are dark inside. And people usually perceive them as normal person. คือปกติแล้วคนเราก็จะมองเท็ดบันดี้ไปก็เหมือนแบบเป็นคนธรรมดาอะไรแบบนี้ใช่ไหมครับแต่คือจริงๆแล้วเขามี dark motive. They have the outer motive and they have something hidden. So I would think a person that is dark would have some hidden motive and something that they don't tell us and they want to get that and they would do it in no matter ways ก็ต้องมีเจตนาร้ายแหละแล้วก็จะยิ่งน่ากลัวถ้าหน้าฉากดูเป็นคนดีและปกติมากแต่ข้างในคือ twisted ไม่ไหวแล้วนะครับมีความบิดเบี้ยวมีความหวังร้ายมีแผนชั่วทำร้ายคนอื่นคือ extreme อย่างนั้นไปเลยพูดถึงเช็ดบันดี้เมื่อสักครู่นี้โดย reference เขาคือเป็น serial killer ถูกไหมใช่ครับเป็นซีรีส์คิลเลอร์ที่แบบว่าชอบหลอกล่อแบบนักศึกษาผู้หญิงอะไรแบบนี้ครับซึ่งความดาร์กเนี่ยดิวก็จะมองอีกแง่หนึ่งก็คือมันจะมีความแบบว่าน่าดึงดูดคือมันจะมีคนที่แบบหลงไหลในเท็ดบันดี้ความดาร์กของเขาความโรคจิตของเขาอะไรอย่างเงี้ยหลงไหลความโรคจิตของเขามันมีนะครับแต่หลายๆคนก็เป็นอย่างนี้จริงๆใช่ไหมลองถามสาวๆไหมสองสาวทั้งน้องจีน้องแป้มถ้าผู้ชายดูคล้ายๆกับมีความดักดาร์กมิสทีเรียสดูจะเป็นแบดบอยอยู่แล้วก็ยังไม่ค่อยเข้าใจ you just can't figure them out so would that attract you is that an attractive quality in guys for you I mean oh okay I got it I think you have to likeseparate being dark and being like mysterious evil oh, and being evil yeah I mean being evil and being mysterious it's different dark side Ted Bundy อย่างเงี้ยก็อาจจะแบบ that's scary that's like borderline psychopathic ไปแล้ว doesn't look very good not a good match for me น้องแป้มว่าไงNot to me personally, because that's not really my type. Whether it's dark outside or dark inside, I would not go for it. All right. Yeah, we can understand that. Okay, มีคนบอกว่าแบบอาจจะมีความฟีลไลท์ตัวโกงอินโคนันจริงเหรอเป็นบอกว่าชุดดำทั้งหลายเนาะโอเคเพราะฉะนั้นวันนี้จริงๆอยากจะถามปันเพราะปันเป็นคน come up with this quest and come up with this topic so I was wondering what brought this on for you why were you interested in finding out whether or not you're dark or yeah well it started when I watched Cruella that was released like earlier this month I think ก็คือเรื่อง Cruella ใช่ไหมครับก็คือเป็นหนังดิสนีย์ที่เพิ่งเข้ามาอันล่าสุดที่มันเข้ามาใน Disney Plus แล้วเราก็ดูแล้วเราก็แบบเออว่ะความดาร์กของคนมันก็น่าสนใจดีนะเพราะว่าในเรื่องควีล่าหรือว่าในเรื่อง Maleficent หรืออะไรเงี้ยก็คือเขาก็จะเอาตัวร้ายมาทำเป็นเหมือนเป็น origin story แล้วเราก็รู้สึกว่าเออคนเรามันจะมีด้านที่ดาร์กของตัวเองด้วยว่ะเหมือนควีล่าก็คือแบบ Stella ก็มีควีล่าเงี้ยแล้วก็เลยลองไปเสิร์ชเกี่ยวกับแบบเอ้ยความดาร์กของคนมันก็น่าสนใจเหมือนกันนะแล้วก็เลยคิดว่าเอามาทำควิสก็น่าสนุกดีเหมือนกันมีคนคอมเมนต์ว่าดูเท่แต่ไม่คิดจะเอามาทำเป็นคู่ชีวิตนะครับความผู้ชายดาร์กหรือว่าคนดาร์กนะและอีกคนบอกว่าเป็นพักแจอ่อนกับซีรีส์เรื่องอยู่มีใครได้ดูบ้างมีใครได้ดูเรื่องอยู่บ้างดูครับดูครับเรื่องอยู่คือใช่เลยเป็นหนึ่งในดาร์กจริงไหมดาร์กจริงไหมใช่เป็นดาร์กในอุดมคติเลยครับแบบว่าหน้าตาแบบจะดูดีมากแต่แบบว่าเป็นสตอเกอร์ครับในในเรื่องอยู่นะคะAlright มีคนชอบด้วยนะแบบ mysterious man which is kind of charming charming ใน charming ความน่าคุ้นโอเคทีนี้มาถึงควิซที่เราจะทำในคืนนี้นะครับน้องปันก็ไปหาควิซหนึ่งมาซึ่ง I thought it was on the BBC website rightYeah. And they use the word, which is very interesting. They use the word, the dark triad. Was it? Yeah. Yes. Yeah. Okay. So dark triad. คำว่า triad นะครับพอเห็นคำว่าไตรตรีเรารู้อยู่แล้วมันคือสามถูกไหม T R I ไตรหรือตรีคือสาม
triad ก็คือเป็นมี3ขามี3อย่างด้วยกันแสดงว่าเขากำลังจะบอกว่าความดาร์กณที่นี้นะครับถูกวัดได้โดย3เมทริกซ์นี้ถูกไหมปันใช่ล่ะครับครับแล้ว let's go to the website and share the screen so everybody can see เพราะมีคำที่น่าสนใจอยู่3คำนะครับ triad ที่ว่านี้ triad ของความมืดดำนี้นะครับมันมีอะไรบ้างเว็บไซต์คืออันนี้นะครับเราใส่ลิงก์เอาไว้ให้คุณผู้ฟังคุณผู้ชมแล้วใช่ไหมใช่ครับกดเข้าไปกดเข้าไปแล้วทำไปพร้อมๆกันนะครับปานอธิบายให้ฟังหน่อยครับว่า3คำ triad ที่เป็นมาตรวัดความดาร์กเนี่ยมันคืออะไรบ้างครับก็คือมีอยู่3คำนะครับก็คือมีคำว่า narcissism machiavellianism แล้วก็ psychopathy ครับผมใช่ก็คือ narcissism เนี่ยก็คือความหลงตัวเองก็คือจะเกี่ยวกับ ego หรือว่าเกี่ยวกับความ pride ความ proud ต่างๆเนี่ยก็คือเป็นการหลงตัวเองครับแล้วก็อันที่2ก็คือ machiavellianism ก็คือเป็นเกี่ยวกับความ cunning ความเจ้าเล่ห์อย่างเงี้ยครับก็คือเรา manipulate คนเราแบบว่าใช้คนเพื่อเราจะได้เกณฑ์อะไรบางอย่างมาอย่างเงี้ยครับส่วนอันสุดท้ายก็คือ psychopath psychopathy ก็คือเหมือนไม่เข้าใจความรู้สึกของผู้อื่นไม่มี empathy เราไม่เข้าใจว่าคนอื่นรู้สึกยังไงมันก็เลยทำให้เราไม่แคร์ว่าเราจะทำอะไรกับใครก็ได้เพราะว่าเราไม่เข้าใจแสดงว่ามาตรวัดความดาร์กเขายึด3อันนี้นะครับคุณผู้ชมครับอันแรกก็คือความหลงตัวเองนะและหลายคนอาจจะเคยได้ยินชื่อของเทพนาซิซัสเทพนาซิซัสที่วันๆไม่ทำอะไรเลยนอกจากนั่งมองเงาตัวเองในน้ำเพราะรู้สึกว่าหล่อเหลือเกินก็นั่งมองอย่างนั้นจนตายไปนะครับคือหลงตัวเองมากๆไม่สามารถออกมาละสายตาจากเงาตัวเองได้เลยมันก็เลยกลายเป็นคำว่า narcissistic ก็คือ you're such a narcissistic person หลงตัวเองเหลือเกินนะครับเพราะฉะนั้น narcissism ก็คือความหลงตัวเองคิดว่าตัวเองดีเหลือเกินนั่นคือ dark ที่หนึ่ง dark ที่สองเนี่ยก็คือคำหลายๆคนอาจจะเคยได้ยินนะว่าเป็นคนเขาเรียกอะไรนะwhat's the word again psychopathpsychopath psychopathy นะครับ a psychopath ก็เขาบอกว่าคนแบบนี้มีแนวโน้มว่าจะเป็นอาชญากรหรือฆาตกรได้เพราะว่าอะไรอย่างที่ปานอธิบายคนพวกนี้ไม่เคยเข้าใจและไม่แคร์ความรู้สึกของคนอื่นคือไม่เก็ตเลยอะว่าทำไมที่พูดไปมันทำลายจิตใจตรงไหนหรอก็แค่พูดความจริงหรือทำไมเราจะทำอย่างนี้ไม่ได้อะเขาไม่เห็นรู้สึกอะไรเลยในขณะที่คนอื่นจะเป็นจะตายเขาก็จะไม่สงสารเพราะเขาไม่เก็ตจริงๆว่ามันน่าสงสารตรงไหนนั่นคือ psychopathy นะครับก็อาจจะเคยได้ยินว่า you're such a psychopath แกนี่มันช่างเป็น psychopath จริงๆเป็นคนใจไม้ไส้ระกำเลือดเย็นสรุปว่าคนคนนี้มีความเลือดเย็นนะครับและอันสุดท้ายเป็นคำที่รู้สึกว่าเท่มากเลยอันนี้ขอแนะนำว่าให้จำไปพูดนะครับ machiavellianMachiavellian เป็นไอเดียของการที่เมื่อกี้ปันพูดคำว่า scheming cunning ใช่ไหมสองคำนี้ก็ดีความ cunning นะครับคือความเจ้าเล่ห์คนเจ้าเล่ห์ cunning แล้วก็ scheming scheme แปลว่าแผนแปลว่าแผนเพราะฉะนั้นคนที่ scheming แปลว่าเป็นจอมวางแผนดังนั้น Machiavellianismหรือว่าคนที่ Machiavellian ก็จะเป็นคนที่หลอกใช้คนอื่นหลอกใช้เก่งชักใหญ่หลอกใช้ให้เราได้ประโยชน์สูงสุดเพราะฉะนั้น3อันนี้คือคำจำกัดความของ Dark นะครับ according to this website นะเพราะฉะนั้นอย่างที่บอกหลายๆคนอาจจะมีคอนเซปต์ของความ Dark ไม่เหมือนเลยแต่เรากำลังจะพูดถึง Triad นี้3อันนี้นะครับฉะนั้น Quiz เนี่ยก็จะมาสะท้อน3เรื่องนี้ดังนั้นวันนี้นะครับเราจะชวนคุณผู้ชมทำควิซไปพร้อมๆกันหวังว่าตอนนี้จะอยู่ที่หน้านี้กันแล้วนะฮะทั้ง216ท่านที่อยู่กับเราในเวลานี้ไลฟ์ควิซกันสดๆนะครับมีบางคนบอกว่าอยากเป็นคนดังอีกๆนะครับทำไมไม่รู้สึกกลัวตัวเองเหรอแต่อย่างที่บอกมันอาจจะเท่ได้ใช่ไหมใช่ไหมปันใช่ก็จะมีความฉลาดด้วยนะครับอย่างในมัลติเวอร์เลนิซึม
จริงการใช้เลขกลใช่มันมีความฉลาดอยู่ในนั้นด้วยอ่ะเอาล่ะฮะมาดูกันข้อหนึ่งโอเค let's go to the first question can we zoom so we avoid the ad because they're not paying us ข้อหนึ่งเลือกง่ายมากเลยนะฮะถ้าสมมติเกิดไม่ใช่อย่างแรงก็ไปทางแดงซ้ายสุดถ้าใช่อย่างแรงไปเขียวขวาสุดนะครับแล้วก็ลดหลั่นลงมานะครับตรงกลางก็คือกลางกลางหรือไม่แน่ใจประมาณนั้น neutral ไปเลยใช่ค่ะ neutral อาจจะ neutral หรือไม่แน่ใจ maybe that doesn't apply โอเคไปทีละข้อฮะข้อหนึ่ง it's not wise to tell your secrets น้องจีแปลว่าอะไรครับก็คือมันไม่ฉลาดที่จะแบบมาบอกความลับกับเราอ่ะใช่ it's not a good decision to No, no, tell your secrets to other people. It's not wise to tell your secrets. No, no, that would be to tell you secrets. So it's not wise to tell your secrets to anybody at all. ก็คือถ้าสมมติเกิดคุณเชื่อว่าเฮ้ยมันจริงว่ะเราไม่ควรจะบอกความลับของเรากับใครเลยเพราะว่ามันจะเป็นการไม่ฉลาดนะอาจจะมีคนที่หวังร้ายเอาความลับของเรามาทำร้ายเราได้อะไรอย่างเงี้ยถ้าเกิดเห็นด้วยกับสเตทเมนต์นี้นะครับเขียวขวาสุดครับถ้าไม่เห็นด้วยแดงซ้ายสุดนะครับใช่ค่ะโอเคนะข้อ2ฮะ I like to use clever Yeah sure I like to use clever manipulation to get my way to get your way ก็คือได้อย่างที่เราต้องการเพราะฉะนั้นคนคนนี้คือเราชอบใช้แผนฉลาดในการชักใยหรือหลอกใช้คนอื่นเพื่อที่เราจะได้สิ่งที่เราต้องการใช่ไหมคุณเป็นอย่างนี้หรือเปล่านะครับข้อ3 whatever it takes you must get the important people on your side whatever it takes ก็คือไม่ว่าจะเกิดอะไรขึ้นก็ตามนะครับทำทุกวิถีทางเพื่อให้ได้คนสำคัญ มาอยู่ข้างคุณค่ะ So important people might be someone who has the most influence in the room or has the most power has the most money or whatever or the most famous that could help you that could be beneficial to you ใครเป็นตัวเล่นสำคัญเป็นตัวหมากสำคัญต้องเอาคนนั้นมาอยู่ข้างเราให้ได้whatever it takes ไม่ว่าจะใช้วิธีอะไรก็ตามนะครับข้อ4ครับตรงจีครับข้อต่อมาค่ะ I avoid direct conflict with others because they may be useful in the future คือเราเนี่ยไม่พยายามแบบมีเรื่องกับคนอื่นเพราะว่าในอนาคตเขาอาจจะมีประโยชน์กับเราก็ได้ค่ะYeah that's good advice actually I didn't see that as dark at all Yeah that's just good sense I think ข้อต่อมาครับข้อ5 is wise to keep track of information that you can use against people later เริ่มเห็นความดาร์กตรงคําว่า use against people later ก็คือเอาไว้ใช้เล่นงานคนอื่นนะครับสิ่งที่เราจะ keep track of ก็คือเราจะต้องแบบเราจะต้องมีข้อมูลสําคัญใช่เก็บเป็นคลังข้อมูลไว้ค่อยแบบดึงมาใช้ในอนาคตได้ค่ะฮะเพราะฉะนั้นเก็บเรียบเก็บข้อมูลของทุกคนเอาไว้อย่างดีนะครับพี่บิ๊กคือถ้าเราเห็นด้วยกับท่อนแรกอย่างเดียวครับ It's wise to keep track of information of other people but I don't want to use it against other people I want to use it like for other people even คือเราจำเรื่องราวของคนอื่นอะไรเงี้ยแล้วแบบเราไม่ได้จะใช้มันเพื่อเล่นงานเขาอะอย่างนี้เราควรจะตอบยังไงครับพี่บิ๊กถ้าเป็นผมอาจจะเลือกตรงกลางก็ได้ครับเพราะว่า that's questioning to you maybe you're not sure you agree with some part of the statement but not the whole thing yeah I would go for the one in the middle yeah okay ครับอาจถามได้นะฮะทุกคนในที่นี้สามารถตรงไหนติดตรงไหนไม่แน่ใจนะครับสามารถถามได้ส่งมาเป็นคอมเมนต์ได้เลยนะฮะต่อมาครับต้องจีครับ You should wait for the right time to get back at people ก็คือเรารอ the right place right time ก็คือรอจังหวะที่มันดีๆนะคะเพื่อที่จะล้างแค้นใครบางคน
ใครสักคนคำว่า get dark at people มันก็ดาร์กทันทีเลยเนาะเนี่ยอย่างที่ดิวถามเมื่อกี้ของผมก็เป็นแบบนี้เหมือนกันคือ I think we should wait for the right time to do anything but to get back at people not necessarily for me right so myself I would go for the one in the middle again yeah mm-hmm. okay ครับข้อต่อไปข้อ7นะครับ there are things you should hide from other people because they don't need to know มันควรจะมีอะไรบางอย่างนะที่คุณต้องเก็บไว้กับตัวเพราะว่าคนอื่นไม่จำเป็นต้องรู้หรอกเป็นพวกที่แบบมีความลับเยอะประมาณนั้นนะครับเยอะมากๆเห็นด้วยมากๆไปเขียวขวาสุดเลยนะฮะข้อต่อมาครับข้อ8ครับใช่ค่ะ make sure your plans benefit you not others คือเช็คให้ชัวร์ก่อนนะว่าเวลาจะทำอะไรอ่ะทุกอย่างมันต้องส่งผลประโยชน์มาที่เราค่ะไม่ใช่คนอื่นดาร์กไม่ดาร์กลองถามใจดูนะครับข้อ9นะครับ most people can be manipulated คนส่วนใหญ่อ่ะถูกชักใยได้ทั้งนั้นแหละ yeah if we know how if we know their weak points their weaknesses yeah of course we can manipulate them to do anything that we want เห็นด้วยไหมกับประโยคนี้นะครับโอเค first part done we have altogether 3 so remember we are dealing with the dark triad so the first one is done let's move on to the second one okay อันนี้ปันช่วยอ่านหน่อยครับ people see me ครับ people see me as a natural leader what does it mean ก็คือแปลว่าคนส่วนมากเห็นเราเป็นผู้นำครับแบบ natural leader ก็คือแบบโดยธรรมชาติแล้วเราดูมีภาวะเป็นผู้นำมันเกิดมาเป็นผู้นำออร่าชัดเจนมากว่าต้องเป็นผู้นำประมาณนั้นนะครับข้อ2ดิวครับ I hate being the center of attention ฉันเกลียดการเป็นจุดรวมความสนใจไม่ชอบเด่นว่างั้นใช่ไม่ชอบเป็นคนเด่นถ้าเห็นด้วยกับสเตทเมนต์นี้นะครับไปเขียวขวาสุดนะครับแล้วก็ลดหลั่นลงมานะครับแต่ถ้าสมมติเกิดคุณเป็นคนที่ชอบที่จะเด่นเป็นจุดศูนย์รวมความสนใจนะครับไปที่แดงใสสุดได้เลยนะครับข้อต่อมาน้องแป้มอ่านหน่อยครับข้อ3ครับ Many group activities tend to be dull without me หมายถึงไงครับก็คือเวลาแบบมี group activity เยอะๆแล้วแบบเราไม่ได้ไปเงี้ยมันก็จะแบบเงียบเหงาไปเลยประมาณว่ามองว่าตนนั้นเป็น life of the party ใช่ไหมครับงานไหนกูไม่ไปเจือนนะเว้ยประมาณนั้นไม่อยากเจือนไม่อยากจ่อยต้องเชิญเรานะครับแม่อันต่อมาครับน้องจีครับ would you please ได้เลยค่ะ I know that I am special because everyone keeps telling me so เรารู้ตัวว่าเราเป็นคนแบบสำคัญเป็นคนพิเศษเพราะทุกคนบอกเราอย่างนั้นค่ะโอ้เหรอจ้าอย่างนั้นอย่างนั้นเลยเหรอจ้านะครับหลอกตากันเลยทีเดียวค่ะ but that could be true to a lot of people right and it's not wrong to accept that and embrace that if everybody does tell you all the time that you're special and well because they do that you know for sure for the fact thatYou're special because everybody tells me so, right? ตอบตามความเป็นจริงนะครับผมขอย้ำตอบตามความเป็นจริงอย่าคิดว่าคำตอบไหนสวยงามอ่ะอย่าคิดว่าต้องเป็นยังไงเอาจริงๆนะจริงๆเพราะว่าเอางี้ไม่มีใครบังคับให้คุณเปิดเผย resolve นี้นะแต่คุณจะได้รู้ไงว่าจริงๆเนี่ยข้างในคุณเนี่ยดักแค่ไหนนะครับโอเคโอเค are we at number 5ปันครับ I like to get acquainted with important people get acquainted คืออะไรครับก็คือทำความรู้จักหรือว่าเป็นเพื่อนกับคนที่สำคัญแบบบุคคล VIP ทั้งหลายเซเลบอินฟลูเอนเซอร์อยากจะตีสีสนิทสนม get acquainted with someone ก็คือสนิทสนมกับใครนะครับชอบมากการได้มีเพื่อนเป็นคนดังมีเพื่อนเป็นคนสำคัญใช่คุณหรือเปล่าข้อต่อมาครับข้อ6ครับไปที่ดิวฮะ
I feel embarrassed if someone compliments me. ก็คือฉันรู้สึกประหม่าเวลาที่มีคนชมครับอืมจะเขินเลยแหละใช่ไหมถ้าได้รับคำชมนี่คือแบบอายอ่ะอายม้วนเลย เป็นอย่างนี้หรือเปล่านะฮะถ้าใช่ไปเขียวขวาสุดนะครับไม่ใช่ไปแดงฮะแต้มครับข้อ7ครับ I have been compared to famous people ก็คือเหมือนแบบว่าเราอ่ะมีความดังเปรียบเทียบกับแบบ stars popular stars อะไรอย่างนี้เลยอาจจะชอบมีคนบอกว่าเฮ้ยเธอแบบเหมือนรีฮันน่ามากเลยอะไรอย่างนี้ใช่ไหมเฮ้ยเห็นเธอนี่ไม่แบบอัลเบิร์ตไอน์สไตน์มาเกิดหรือเนี่ยหรือแบบโอ้โหอีลอนมัสก์ทำอะไรแกไม่ได้หรือประมาณนี้เนาะคือจะถูกเปรียบเทียบกับคนดังเสมอมีไหมลองทบทวนดีๆนะครับข้อต่อมาน้องจีครับ I am an average person เป็นคนเราก็เป็นแบบคนมาตรฐานทั่วไปธรรมดาธรรมดาค่ะเป็นคนปานกลางประมาณนั้นนะครับเป็นคนกลางๆเห็นด้วยไหมถ้าคิดอย่างนี้จริงๆก็ไปเขียวขวาสุดนะครับไม่ใช่เลยไปแดงฮะโอเคข้อ9ข้อสุดท้ายของเซสชันนี้ใช่ไหมฮะปันครับ I insist on getting the respect I deserve เหมือนฉันพยายามที่จะต้องการความเคารพที่ฉันควรที่จะรับไอ้ได้รับ insist on getting something ก็คือยืนยันว่าเราต้องได้รับสิ่งนี้ใช่ไหมครับก็คือ so you demand it if you think you deserve something the respect that you deserve you would demand that people give you respect because you deserve it เป็นคนอย่างนี้หรือเปล่าถ้ารู้สึกว่าเฮ้ยทำอย่างนี้ไม่ respect กันเลยไม่เคารพกันเลยก็ต้องไปเผชิญหน้าแล้วได้มันมาให้ได้นะครับทำไมทำตัวอย่างนี้ไม่เห็นหัวกันเลยเหรอหรือว่าไม่เห็นคุณค่าของไอเดียของผลงานเราเลยเหรอทำไมอยากทำอย่างนี้พูดอย่างนี้แหมก็ไปฉะมันประมาณนั้นนะครับโอเค part 2 done เราไป2แล้วนะฮะจากทั้งหมด3 part นะครับเรากำลังอยู่ที่ Dark Triad นะครับเดาได้ว่าผ่านมาแล้ว Machiavellian นะครับจอมหลอกใช้จอมบงการแล้วก็ Narcissism นะความหลงตัวเองนะฮะมาถึงอันสุดท้ายเซกชันนี้ระวังกันเลยทีเดียวนะครับข้อหนึ่งใช่ไซโคแพธีนะครับดูสิว่าคุณไซโคแพธหรือเปล่านะฮะปันครับเริ่มต้นข้อหนึ่งคือI like to get revenge on authorities. Get revenge ก็คือยังไงฮะการล้างแค้นครับล้างแค้น authorities. So what do authorities mean? คนที่มีอำนาจเหนือกว่าเราอะครับก็คือเป็น authorities. อาจจะเป็นพ่อแม่ก็ได้เป็นพี่จริงๆถ้าเป็นพี่ก็ได้เหมือนกันหรือว่าอาจจะครูรัฐบาลหรืออะไรก็ว่าไปเดี๋ยวนะ How do we go from crew to รัฐบาล It's like เราไต่ขึ้นไปครับเราไต่ขึ้นไปโอเคโอเค That escalated too quickly หรือสมมติแบบเจ้าหน้าที่บ้านเมืองตำรวจอะไรอย่างเงี้ยคืออันนี้มันใครลองช่วยอธิบายหน่อยสิว่าข้อนี้มันคือยังไงเขากำลังพูดถึงยังไงคือมันตอนอย่างแรกคือมันกำลังวัดความเป็นไซโคพาธีนะครับพี่วิก คือดูมองว่าความออโตริตี้เนี่ยคนที่จะมา abuse เราได้เนี่ยจะต้องมีเป็นคนที่มี power เหนือกว่าเราต้องเป็นคนที่มีอำนาจเหนือกว่าเราและความที่แบบไซโคพาธเขาจะมีปมหลังครับเขาจะมีแบบปมในใจและการที่เราเนี่ยชอบที่จะหรือว่ามักจะมีความรู้สึกว่าเราอยากจะแก้แค้นพวกคนที่เคยเอาร้ายเราเปรียบเราหรือว่าเคยแบบว่าทำไม่ดีไม่ร้ายกับเราอะไรเงี้ยแล้วตอนที่กว้างมากอาจจะเป็นแค่พ่อแม่หรืออาจจะเป็นเพื่อนที่มีแบบว่ามี power มากกว่าเราอะไรแบบเนี้ยมันก็จะให้แบบว่า cultivate us to be a psychopath in the future เห็นภาพของแบบเด็กที่อาจจะโดนพ่อแม่เคี่ยนตีมาตั้งแต่เด็กโดนแบบจับขังให้อดอาหารจับล่ามไว้กับเตียงไม่ใช่สิ่งที่เราไม่เคยได้ยินเนาะถูกไหมหรือว่าคิดถึงแบบ
พ่อค้าแม่ค้าที่โดนเทศกิจไล่ที่อะไรอย่างเงี้ยคือใช้อำนาจหน้าที่ในการข่มเหงรังแกเขาอ่ะดังนั้นเขาก็เลยรู้สึกว่าอยากแก้แค้นคนเหล่านี้ใช่ส่วนใหญ่เวลาที่เราแบบว่าศึกษาไซโคพาสไปแล้วเราจะไปค้นพบเจอปมเหล่านี้ครับว่าเออเขาเป็นแบบเนี้ยเพราะว่าเคยโดนแบบนี้มาเพราะฉะนั้นข้อนี้ก็ต้องถามว่าคุณไปเจออะไรมาเนาะถ้าสมมุติเกิดคุณมีแนวโน้มจะมีแน่นอนถ้าสมมุติเกิดคุณเจอประสบการณ์เหล่านั้นเนี่ย of course you become a dark person because your past is very dark right and if you'd like to get revenge on themYeah, you're kind of dark. Yeah, I think. ข้อหนึ่งนะฮะเปิดตัวได้แรงมากนะครับ ข้อสองฮะข้อสองไปที่ดิวครับ I avoid dangerous situations. ฉันมักจะหลีกเลี่ยงสถานการณ์ที่เป็นอันตรายอาจจะทำให้เราเกิดอันตรายได้ครับ เพราะฉะนั้นคนนี้ก็ไม่ take risk stay away from all the troubles or you know all the dangers นะครับคุณเป็นอย่างนี้หรือเปล่าครับข้อ3ไปที่แป้มครับ Payback needs to be quick and nasty ก็คือแบบเลื่อนจอหน่อยเลื่อนจอหน่อยนี่ค่ะก็คือแบบการแก้แค้นจะต้องรวดเร็วแล้วก็ nasty แบบน่าสะสมน่าขยะแยงเอาสะสมจริงๆแล้วคำว่า nasty มันแปลว่าสกปรกประมาณนั้นเนาะสกปรกอ่ะเพราะฉะนั้น so if it's nasty it's done in a very very evil way I think yeah เราได้คำศัพท์ที่แปลว่าแก้แค้นอีกแล้วนะฮะมันเต็มไปด้วยความดังจริงอีพิโซดนี้ payback ใช่ใช่ใช่จ่ายคืนนะครับแต่เราไม่ได้จ่ายคืนเป็นเงินถูกไหมเราจ่ายคืนเป็นการตอบแทนให้สะสมเพราะฉะนั้นคือมันต้องโหดเนี่ยคุณคิดว่าถ้าเกิดจะแบบแก้แค้นใครสักคนเนี่ยต้องแบบต้องโหดเอาให้จับ I feel like ใช่ but I feel like it shouldn't be quick and nasty it could be long แบบเก็บป้าบอกแค่ quick มันแค่แบบ a brief moment แต่ถ้าแบบอยู่อยากอยู่อยาก get back to them มันต้องทำให้มันยาวนานที่สุดเท่าไหร่ที่สุดพี่จีเผยความ evil แล้วอะ That just proves that you're dark you're very darkแต่ก็จริงนะการแก้ถ้าแบบ if we drag it out and we yeah we take our time to you know pay them back enjoy that right enjoy yeah we'll let you enjoy that more payback okay ข้อต่อไปนะฮะเพราะฉะนั้นเมื่อกี้ถ้าสมมติเกิดคุณเห็นด้วยนะว่าการแก้แค้นหรือตอบแทนให้สะสมเนี่ยมันต้องบอกว่าตอบกลับฉับพลันแล้วก็โหดเนี่ยต้องเล่นแบบเล่นสกปรกกลับไปอะไรอย่างเงี้ยอันนี้ก็ไปเขียวขวาสุดได้เลยนะฮะข้อต่อมาข้อ4จริงๆครับค่ะ people often say that I'm out people often say that I'm out of control out of control คือยังไงฮะเป็นคนที่ไม่อยู่ในกฎเกณฑ์อะไรเลยไม่มีใครควบคุมได้ค่ะไม่มีใครควบคุมได้ out of control you're crazy you're too crazy nobody can tame you down มีไหมเคยมีคนที่คอมเมนต์นี้ให้กับคุณไหมครับว่า you're out of control you're crazy นะครับไม่มีใครเอาอยู่อ่ะประมาณนั้นใช่ไหมใช่ใช่ right ไปที่ข้อ5ครับกลับไปที่ปันครับ it's true that I can be mean to others กดไวเลยกดไวเกินไปเหรอ so what does it mean to be mean เราทำร้ายจิตใจคนอื่นครับใช่เลยจะใจร้ายเช่น mean girl คือแบบแสบเนี่ยเป็นใจร้ายไม่คำนึงในความรู้สึกคนอื่นนะครับใช้คำพูดที่แบบทำร้ายจิตใจเชื่อเฉือนนะครับหรือว่าทำการอะไรก็ตามทีที่มันใจร้ายอ่ะกับคนอื่น so if it's true that you could be mean to others just go green big green on the far right okay ข้อต่อมาข้อ6ครับดิวครับ people who mess with me always regret it
ใครที่มาเหยียบกับข้าจะต้องเสียใจตลอดมูดมันได้เฮ้ยเป็นแอททิจูดที่ดาร์กจริงๆนะเนี่ยคือแบบปกติเราอาจจะไม่ทำอะไรใครนะแต่มึงอย่าเหยียบกูนะถ้ามาเหยียบกูเนี่ยมึงจะเสียใจนะครับเป็นอย่างนี้หรือเปล่านะครับโอเค number 7กลับมาที่แป้มครับI've never gotten into trouble with the law. ก็คือแบบเป็นคนที่ไม่เคยแหกกฎเลยแบบ strict แบบ stick to the rules ตลอดอะไรอย่างนี้ไม่เคยทำผิดกฎหมายอะไรเลยตำรวจไม่เคยจับไม่เคยต้องขึ้นโรงพักไม่เคยขับรถฝ่าไฟแดงไม่เคยเปลี่ยนเลนโดยไม่ให้สัญญาณไฟ ทุกอย่างอะไรที่กฎหมายห้ามไว้ไม่เคยฝ่าเลยนะครับอันนี้คือ statement ของข้อ7So if you have never gotten into trouble with the law, go far right and choose the big green. ข้อ8ครับน้องจีครับ I knew this question would come to me. I enjoy having sex with people I hardly know. ก็คือเป็นคนที่ชอบมีเซ็กส์กับคนที่ไม่รู้จัก like stranger อาจจะแบบเป็นพวกแบบ one night stand อะไรอย่างเงี้ยค่ะ like you might enjoy one night stands or like a quick I don't know แม่ข้อนี้เนี่ยจะเลือกอะไรดีนะทุกคนครับอยากรู้จังเลยเดี๋ยวเรา let's come back to this one later I think ใช่ใช่เก็บไว้ก่อน this should be fun to discussแต่เรา we're not judging yeah we just want you to discover who you are and how dark you can be right okay อันนี้ข้อสุดท้ายยังครับข้อสุดท้ายแล้วค่ะสุดท้ายแล้วครับปันครับ I'll say anything to get what I want ก็คือเราจะพูดอะไรก็ได้เพื่อให้เราได้ในสิ่งที่เราต้องการยอมพูดทุกอย่างเพื่อให้ได้มาในสิ่งที่เราซึ่งนั่นอาจจะหมายถึงการยอมโกหกใช่ไหมยอมโกหกยอมประจบประแจงเลียแข้งเลียขาอะไรก็ได้ที่จะทำให้เราได้ในสิ่งที่เราต้องการนั่นคือ I'll say anything to get what I want and that concludes the whole quiz right and then you press get results ตอนนี้เริ่มมีคนส่ง result เข้ามาบ้างแล้วนะครับนี่บอกว่าผมทำเสร็จแล้วเร็วมากโอเค alright andOkay, let's see what kind of results are there. ได้เลยค่ะมันมีคำที่ไม่เราไม่รู้จักเลยอ่ะเช่นคำว่า nefarious. What does it mean? I have never heard of that word before today. Like nefarious. Wicked? Yeah. Wicked. Like, ร้ายค่ะร้ายร้ายเหรอ Okay. ร้ายเลยค่ะ Okay. หรอเพราะฉะนั้นแบบถ้าเกิด moderate ก็แปลว่าปานกลางถูกไหมฮะใช่ so you're not so dark you're somewhere in the middle ใช่ไหมถ้าเกิดคนได้ moderately nefarious ใช่ไหมครับร้ายแบบกลางๆไหมคะกลางๆร้ายแบบอ๋อดูร้ายแบบกลางๆหรอแสดงว่าก็ยังดำและร้ายอยู่แต่ไม่มากยังไม่ใช่ตัวจี๊ดใช่ไหมน่าจะไปในทางแบบมากนะครับพี่วิก nefarious เป็นคำที่แบบน่าจะแย่กว่าแบบว่า vile อ๋อเหรอ okay so nefarious is very bad right yeah because but it's like moderately so that's why we think it's like อาจจะ tone it down ยังอยู่ tone it down นิดนึงไม่ได้สุดใช่แต่ว่า Cambridge Dictionary บอกว่า morally bad ก็คือแบบว่าแย่ทางศีลธรรมอะไรอย่างเงี้ย morally bad morally อะไรที่มันเป็นมอรัลก็คือเกี่ยวกับศีลธรรมใช่ไหมครับมีความผิดศีลต่างๆมีความทำชั่วทำเลวอย่างนี้เนาะมอรัลลี่ใช่ไหมครับ nefarious let's see นี่สนใจเป็นการส่วนตัวอย่างน้อยไลฟ์นี้ได้สับใหม่ๆไปเยอะเลยแหละนะครับใช่ต้องดาร์กนะโอเคโอเค nefarious นะครับใช่ค่ะมาใครได้อะไรบ้างเริ่มต้นที่ใครดีเจ้าของควิซก่อนไหมออจีก่อนทีก่อนเลย I got infrequently vile
I got the same result, but different different intensity of each of the triad. Yeah. Okay. Let's take a look at yours first. Infrequently vile. คำว่า vile ก่อนคืออะไรครับก็ร้ายๆเหมือนกันไหมก็มีความ unpleasant immoral มีเรื่องคุณธรรมเข้ามาเกี่ยวข้องอีกแล้วแล้วก็ unacceptable ก็มีความเลวร้ายแหละแต่ว่า infrequently แปลว่าไม่บ่อยไม่ค่อยบ่อยไม่บ่อยก็อาจจะมีความประปรายความประปรายความนานๆครั้งนะฮะแต่ไม่ใช่ว่าจะเป็นคนแบบใสวิ้งขนาดนั้นเนาะอาจจะแบบ switch mode ไหมคะแบบจะมีโหมด dark โหมด soft มีโหมด cute โหมด friendly อะไรอย่างงี้หรือเปล่าอาจจะต้องแล้วแต่ว่าเรากำลังดีลกับใครหรือคนแบบไหนอยู่ประมาณนั้นแต่ก็จะมีความ dark เป็นดวงด่างบ้างเป็นจุดๆประมาณนั้นนะครับโอเค do you want to read the description sure how about yes. you are infrequently vile you mostly put others before yourself though you may find occasions in which your dark side shines ดูดีนะเขาว่า always put others before yourself ก็คือเห็นแก่ทำเพื่อคนอื่นมากกว่าตัวเองเสมอเอาดีนี่ว่าดีเลยนะเนี่ยดีเลยนะดีเฉยโอเคน่าจะเป็นเพราะว่าความนาร์ซิสซิซึมของพี่จีน้อยใช่ไหมครับก็เลยว่า you push others before yourself แต่ความไซโคแพทก็คือกลางๆนะกลางๆมีความไซโคแพทนิดนึงส่วนมาร์คาเวลเลนิซึมคือสูงเลยคือสุดเลยมันดิปเปอร์เลตเก่งเหรอฉันเออน่าคิดนะน่าคิดนะเออไอ้ตรงมาตรวัดตรงเนี้ยมันเห็นเหมือนกันนะว่าอันไหนของเราอ่ะในดาร์คทริแอด3อันเนี่ยที่แบบเยอะหน่อยอ่ะน่าสนใจในดูของพี่บิ๊กบ้างดิเพราะว่าด้วยคำที่ได้อย่างเดียวกันเลยครับคือ infrequently vile yeah about the same with yours so does it say the same thing too yes it does yeah mostly but yeah exactly the same thing yeah well it's nice to be a good guy butit doesn't sound so cool. I want to be cooler. but I associate Machiavellianism with intellectual, you know. ที่เราบอกที่เราคุยกันตอนแรกคือความฉลาดน่าจะมาอยู่ตรง Machiavellianism นี่แหละครับเป็นแบบ mastermind หรือเปล่าเออใช่แต่ว่ามันมีความการใช้ความฉลาดในการหลอกใช้คนอื่นในการทำประโยชน์ให้กับตัวเองอะไรงี้Well, but intelligence is intelligence anyway, so... I'll take that. yeah. Okay, so I guess we are boring, Nong Ji. We're not so dark and we're not so cool. would you like to be darker? I would. I mean... แต่ถ้าแบบเพิ่มก็คือแบบจะเพิ่มความไซโคแพธก็ไม่ค่อยอยากเท่าไหร่เออจริงด้วยจริงด้วยมันก็จะดูอ่ะเหมือนว่าทุกคนอยากดาร์กนะครับแต่ไม่อยากให้คนใกล้ตัวเราดาร์กเออใช่คืออยากดาร์กแต่ไม่อยากเลวขนาดนั้นน่ะนอกไหมใช่ค่ะมีคนอยากโดนคุณจีมมานิปูเลตครับยังไงดีOkay. All right. So, anybody else want to share the result? คุณผู้ฟังครับถ้าสมมติเกิดคุณผู้ชมด้วยที่ดูทาง YouTube นะครับใครได้ผลอะไรก๊อปมาไว้ได้เลยนะเดี๋ยวเราแปลให้เราอยากรู้เหมือนกันว่ามันจะมี result แบบไหนอีกบ้างนะครับช่วยก๊อปมาให้ดูหน่อยโอเคปันครับปันได้อะไรฮะ Moderately nefarious ครับผมอ๋อเหมือนคนเมื่อสักครู่นี้เลยเนาะที่ที่เราแอบเอามาขึ้นโอเค so do you think that describes who you are I would say so to an extent ก็แบบพอได้อยู่พอได้อยู่มีอันไหนบ้างที่รู้สึกแบบคำถามข้อไหนอยากรู้ว่าที่ตันแบบ oh yes this is me แล้วก็แบบ big green on the far right มีอันไหนบ้างไหมไม่มีบิ๊กกรีนแต่ว่ามันจะมีอันนึงที่คนพูดเรื่อง being special
จะกดแบบว่า small thumbs up นิดนึงโอเค that's like the main difference ที่บอกว่า I know that I'm special because everybody tells me so จะมีความแบบ narcissistic สูงมากในการกด small like นั้น but that could mean you know where your value lies right yeah yeah we sugarcoat it yeah คนอื่นรู้สึกเดียวอย่างเดียวกันไหมอ่ะอย่างดิวกับเอ้ยแป้มหายไปไหนอยู่ๆแป้มหายไปครับหลุดไปเหรอใช่ค่ะหลุดไปค่ะเนาะงั้นถามอย่างสมมติแบบในคำถามอันเดียวกันอย่างเงี้ยดิวกับจีคิดยังไงกับข้อคำถามที่ปั่นพูดขึ้นมาว่า I know that I'm special because everybody says soFor me, I don't think like that at all. I put it like to the far left. Really? Yeah. Really? You're so modest. Yeah, I don't think I'm special at all, in my opinion. Yeah. Mm-hmm. And because I usually have that pessimistic point of view. Really? Nungji, what about you? For me, it's like the small thumbs down. Really? Because Like, uh-huh. I would not dare, like, call myself special. Like, I could never. Wow. มันก็อยู่ที่ว่าเราตีความคำว่า special ว่ามันยิ่งใหญ่ขนาดไหนแล้วป่ะในความรู้สึกเราไหมครับใช่แต่ว่าคำถามนี้มันน่าจะเกี่ยวกับ narcissism. So, like, yeah, มันอาจจะแบบ show... ไม่ขนาดจะ show confidence ของตัวเองก็ได้ It's not a bad thing, though.No, maybe you're just like not. Really confident with yourself, and that's good. Like you have a lot of self-esteem. เห็นด้วยกับคนนี้นะครับคุณเมกาซูเปอร์แฟตนะครับบอกว่าถ้าคุณมีพรสวรรค์อะไรบางอย่างก็อาจจะถูกบอกนั้นบอกแบบนั้นหรือเปล่าซึ่งจริงนะคือแบบเฮ้ยเก่งจังเลยว่ะสมมตินะครับแบบเฮ้ยเก่งมากเลยไม่เคยเจอคนที่แบบเจ๋งเรื่องนี้มาก่อนเลยอ่ะ so that basically means they're telling you that you're special because you're good at a particular thingand they admire you for that right มันก็เข้าข่ายเนาะbut แต่พี่จำได้ว่าพี่ก็เลือกแบบว่า small thumbs up เหมือนปันแต่ด้วยเหตุผลก็คือเราคิดว่าเราพิเศษอยู่แล้วแต่ว่าไม่ได้เป็นเพราะคนอื่นบอกเรารู้เองก็คืออาจจะเป็น I'm special person ก็คือที่จะตอบอะไรครับผมพี่รู้สึกว่าคำว่าพิเศษสำหรับผมมันไม่ได้ยิ่งใหญ่แล้วก็เรียกว่าอะไรอ่ะมันชวนขนลุกขนาดนั้นนะ because I think everybody could be special in their own way that's what I really think so it's okay and it's only I think it's normal to think of yourself as special in some way and you should know that about yourself and you should be the one who tells yourself thatAnd you don't have to wait for other people to tell you that in order to feel special at all. Yeah, that's what I think. ใช่ค่ะเรามาดูรีซอร์ทน้องดิวบ้างดีไหมคะมานี่ค่ะอุ้ยน้อยนะนี่ไงโอ้ยคนดีสีสันคมมากดิวใช่หรือเปล่าดิวแต่ก็ยัง infrequently wild นะครับปรับลายแต่ว่า on theLeast side on like น่าจะต่ำที่สุดแล้วเฮ้ยคนดีจังเลยอ่ะ Yeah so you're even more boring than us ดิว ไม่มีความไม่มีความซาตานิกตรงไหนเลยน้องแป้มกลับมาอยู่กับเราแล้ว Welcome back น้องแป้มไหนตรงคำอธิบายของดิวมันเหมือนกันกับเมื่อกี้ไหมฮะมีคำไหนที่น่าสนใจบ้างไหมเหมือนกันเลยค่ะมันเหมือนกันเลยครับมันเหมือนกันมันก็เลยใช่ไหมเหมือนกันเลยโอเคแต่ว่าขอแชร์ความเห็นเรื่องเมื่อกี้นิดนึงครับพี่บิ๊กคือถึงแม้ว่าจะมีคนแบบว่าที่มีพรสวรรค์แล้วแบบว่ามีคนบอกว่าเออคุณเก่งเรื่องนู้นเรื่องนี้นะแต่ดิฉันว่าก็มีบางคนที่แบบว่าเลือกแต่ฟังแต่ในสิ่งที่แย่ๆเหมือนกันความเราก็เลยแบบจะโลมากคืออย่างที่ผมคิดว่าจะโฟกัสแต่เรื่องที่แบบว่าฉันควรจะปรับปรุงอะไรอะไรแบบเนี้ยฉันไม่ดีตรงไหนเรื่องที่ดียังไม่ค่อยอยากรู้เท่าไหร่เพราะมันไม่ได้แบบช่วยพุชเราเออดิก็จะแบบโฟกัสตรงแบบให้แก้ตรงไหนให้พัฒนาตรงไหนครับอะไรอย่างเงี้ย
แต่เหมือนกับเรารู้สึกอย่างนั้นหรือว่าทำแบบนั้นจากมุมที่เราอยากจะพัฒนาตัวเองเนาะใช่ป่ะใช่ใช่ไม่ใช่มุมคือดิวไม่ได้หมกมุ่นกับตรงนั้นเพราะดิวอยากจะเคี่ยนตีตัวเองอะแต่เรา you really want to be better so that's why you like leaning towards that okay all right ครับแต่ว่าเขาก็ดูเป็นคนดีนะดูสิความหลงตัวเองนั้นก็ต่ำเตี้ยเรียดดินเหลือเกินนะครับความไซโคแพธก็ไม่หวือหวาอะไรก็แสดงว่าเป็นคนที่มีเอมพาธีความการมาคิเวเลียนของเขาก็ไม่ค่อยจะหลอกใช้คนอะไรเท่าไหร่เปรียบเทียบกับน้องจีนะครับซึ่งกราด I feel attacked โดน attack ยังไงก็ไม่รู้แล้วอยากเห็นผลของคนที่แบบขวาสุดทั้ง3อันนี้เลยอะไรเงี้ยมีไหมคุณผู้ชมครับมีใครที่ได้ไอ้มาดไอ้หัวกะโหลกเนี้ยไปแบบควายเยอะๆบ้างอ่ะเราอยากรู้มากเลยนะว่าอันนั้นเนี่ยผลของคุณรีซอลของคุณจะเรียกว่าอะไรอยากรู้มากเลยมีไหมมีใครที่เป็นแบบนั้นไหมลองแชร์มาหน่อยลองแชร์มาพี่เกินครึ่งมั่งของน้องแป้มเป็นยังไงนะมาดูกันเป็นยังไงครับมีค่ะคล้ายๆของพี่พีค่ะพี่น้องๆเฮ้ยเราจะซื้อเสื้อน้อยมากน้อยกว่าดิวอีกอ่ะ Do you think this is accurate for you, Nong Pam? Yes, I'm not actually narcissistic. Okay. But let's take a look at the Machiavellianism. It's pretty high. I told you I can be dark inside. yeah, you can. All right. I start to spot something. You can correct me if it's wrong. I feel like women tend to have more Machiavellianism than men. Wow. You want to make this about gender? No. I need you. You're sexist. Assumption. Do you guys agree? Sexist, my. No. ใจเย็นลูกใจเย็นไหนมีคุณผู้ชมคนไหนนะครับตอนนี้มี225คนที่กำลังดูไลฟ์อยู่ผมอยากรู้ถ้าเกิดทำควิสไปพร้อมๆกันจริงหรือเปล่าครับที่ว่าคุณผู้หญิงมักจะได้สกอร์ของ Machiavellianism ค่อนข้างสูงจริงหรือเปล่า I use the word tend to attend to ooh my mom ขวาเยอะ my mom shouldn't know this result Machiavellianism เหมือนกัน my mom should know about this result ไม่อยากเป็นผลที่ไม่อยากให้คุณแม่เห็นนะครับมีคนที่แบบเกินครึ่งหมดเลยก็มี that's interesting มีการบอกว่าคนได้น้อยนี่น่าสงสัยนะอาจจะเป็นแผนปกปิดจริงหรือเปล่าเดียวแอปที่สุดเลยแอปหรือเปล่าแอปหลบเลี่ยงความดาร์กตัวเองหรือเปล่าไหนมีคนส่งผลที่แตกต่างจากที่เราได้กันมาอะไรบ้างอย่างสมมติอย่างเงี้ยก็คล้ายๆกับที่เราได้เนาะ moderately nefarious แต่อันนี้ค่อนข้างไปในทางที่มีความดาร์กสูงเหมือนกันนะค่อนข้างเยอะนะท่าน nefarious นะครับแล้วก็มี infrequently vile ก็เหมือนผมกับน้องจีที่ได้ก็นานๆทีนะครับดาร์กประปรายไม่มีอะไรมืดดำจนน่ากลัวนะครับนึกถึงภาพของหมาดอลเมเชียนนะครับซึ่งตัวขาวๆแล้วมีจุดดำๆนะครับน่ารักส่วนใหญ่จะน่ารักนะครับจะไม่ดำจนน่ากลัวนะครับไหนมีใครอยากจะแชร์ผลดีไหมอ๋อโอเคเพิ่งมาดูไลฟ์ที่หลังนะครับคุณภูตะวันใช่ไหม อยากให้อธิบายสักครั้งหนึ่งได้ครับช่วยกันอธิบายหน่อยครับว่าแต่ละอันคืออะไรMachiavellianism ก่อนอื่นคืออะไรครับตันครับก็คือความcunning ครับหรือว่า manipulative ก็คือหลอกใช้คนเพื่อผลประโยชน์ของตัวเองอะไรอย่างงี้ครับคำว่า cunning ก็คือเจ้าเล่ห์นะครับหรือว่า scheming scheme ที่แปลว่าแผนเนี่ยแปลว่าแพลนเนี่ยก็คือเป็นจอมวางแผนMachiavellianism เป็นจอมวางแผนแล้วก็อาจจะมีการวางแผนให้เสี้ยมคนนี้
ไปตีกับคนนั้นจะมีความอะไรอย่างเงี้ยชักใหญ่บงการอยู่เบื้องหลังนะครับ dance my puppets dance ให้ดูชักใหญ่อยู่อย่างงี้นะครับน่ะใช่ puppet master มีความ machiavellian นั่นคือ machiavellian นะครับส่วน narcissism คืออะไรครับน้องแป้มครับความแบบหลงตัวเองค่ะแต่ว่าความ self-centered ความ selfish เนาะคิดว่าตัวเองดีฉันสวยที่สุดฉันดีที่สุดนะครับทุกคนควรสนใจฉันนั่นคือความ narcissism นะครับแล้วถ้าเกิดเป็นคำว่า psychopathy ล่ะครับเดี๋ยวอธิบายหน่อยสิpsychopathy คือความโรคจิตครับความไม่เข้าใจถึงอารมณ์ของคนอื่นอย่างแบบว่า psychopath ก็จะไม่เข้าใจอารมณ์ของเหยื่อทำให้แบบว่าทำอะไรที่แย่เกินมนุษย์มนาได้อะไรเงี้ยครับไม่รู้สึกสงสารไม่รู้สึกเห็นใจครับสมมุติเราลองคิดไปถึงแบบกรณีสุดโต่งแบบฆาตกรโรคจิตอย่างเงี้ยที่มีความ psychopath สูงๆเนี่ยเขาก็จะฆ่าคนในหน้าตาเฉยเพราะเขาไม่รู้สึกว่ามันผิดตรงไหนขาดหูขาดตาก็ฆ่าดีก็จะมีความรู้สึกอย่างนั้นไม่ได้แคร์เลยว่าเขาก็มีลูกเมียเขาก็มีพ่อแม่หรืออะไรอย่างเงี้ยไม่คิดเลยไม่นอกจากไม่คิดคือไม่เก็ตด้วยไม่เข้าใจว่าทำไมต้องสงสารกันทำไมต้องเห็นใจกันนั่นคือความใช่ครับยังไงครับมีความ primitive ครับพี่บิ๊กเหมือนกับมีความแบบเดรัจฉานนิดนึงอ่ะคือเหมือนกับใครสัตว์ที่แบบไม่เข้าใจความรู้สึกอืมฮึอ๋อโอเค primitive มันคือแบบมีอารมณ์ดิบเถื่อนดิบใช่ไหมเออสัญชาตญาณล้วนๆที่ไม่บวกความเป็นมนุษย์ในแง่ของการอาศัยอยู่ร่วมกันในสังคมที่ต้องจุนเจือเอื้อเฟื้ออันนี้จะไม่มีนะครับโกรธก็ทำร้ายประมาณนั้นเลยเออมีความ primitive คือตรงนั้นเออเพราะฉะนั้นถ้าสมมติเกิดมีความ psychopath สูงก็จะมีตรงนี้มีความดิบดำเหล่านี้นะครับนั่นก็เลยกลายเป็น dark triad นะครับสามเหลี่ยมแห่งความมืดดำสามอย่างที่เป็นมาตรวัดความ dark according to this website ซึ่งคือ BBC นะอันนี้ bbc.com เลยใช่ไหมปันที่ปันเอามาใช่ครับคือเขาเบสมาจากเป็นแบบ psychologist 2คนที่ไปทำ experiment นี้แล้วเขาก็มาทำเป็นเทสนี้ทีนึงด้วยใช่ครับโอเคงั้น so what have we learned about ourselves and each other tonight ทุกคน I'm very manipulative I know how and modest am I oh yeah oh yeah Tabla what have you learned tonight I know that I'm less like self-centered than I think I am okay what about you Pan What have you learned? Okay, I learned that I have to improve on my narcissism, like lower them, you know, in a healthy level. Yeah. ตรงนี้นิดหนึ่งครับพี่บิ๊กครับเขาบอกว่าแล้วมันผิดตรงไหนคือจริงๆแล้วดูมองว่ามันไม่ผิดเลยเราสามารถมองดูเทรดพวกในดาร์คแทรดพวกในแง่บวกก็ได้ทั้งหมดเลยครับเหมือนกับอย่างที่บอกว่า machiavellianism มันคือถ้ามองอีกแง่นึงมันคือความที่เรารู้เท่าทันนะก็แบบว่ามีไหวพริบใช้ประดิษฐานทำนู่นนี่นั่นให้แบบว่าได้ประโยชน์ของเราอะไรเงี้ยเหมือนความ narcissism ก็เหมือนปันที่มีความมั่นใจคือมันไม่ผิดเลยที่แบบว่ามี narcissism สูงอะไร self esteem สูงไปด้วย confident create the different lightอย่างไซโคพาธีก็มีความใจเย็นอะไรแบบนี้มีความตรงไปตรงมาแต่เอาจริงรู้สึกแบบมาแบบ straightforward จริงๆถ้าเกิดเราเลือกมองแล้วแบบฟลิปทุกอย่างเนอะมันก็สามารถจะฟลิปทุกสิ่งให้กลายเป็นข้อดีที่เราใช้ได้เหมือนกันเพราะฉะนั้นเราก็คิดว่าคนที่ไม่มีดาร์กไซด์ในตัวเองเลย first of all is there anybody like thatReally, I'm not sure, but maybe there is out there, you know, a good guy, a very super nice people. อาจจะมีก็ได้แต่ก็ไม่ผิดถ้าเกิดจะมีสิ่งเหล่านี้อยู่ในตัวซึ่งเราก็แอบคิดว่าด้วยความเป็นมนุษย์เนาะมันคงต้องมีบ้างอยู่แล้วแหละเพียงแต่ว่าเขาจะ act on it แค่ไหน
เขาจะใช้มันในการทำร้ายคนอื่นหรือเปล่าใช่ไหม Yeah, but I agree with you guys that it's not wrong to be dark sometimes or to embrace them. Yeah, the triad is only natural because we are all human. And but yeah, it depends on how you use your darkness. And would that harm people around you? I guess. ถ้าไม่ใช่ก็โอเคนะลองพยายามเปลี่ยน adjective ที่มัน dark เหล่านั้นให้มันกลายเป็นอย่างที่ดิวบอกเลยว่าโอเคเราไม่ได้หลงตัวเองนะเรามั่นใจในตัวเองต่างหากเราไม่ได้หลอกใช้คนอื่นนะแต่ว่าเราเป็นคน strategic ต่างหากเราเป็นคนมีกลยุทธ์ด้วยใช่เลยค่ะเอาเลยนะเอาเชียวนะ or you could say that you know how to use people no you know your way to get things done yeah you put the right man on the right job and you know how to delegate and you know make people work for youThat could be a good thing. ถ้าเกิดคุณเป็นแบบว่าทีมลีดเดอร์เป็นผู้นำองค์กรถ้าเกิดมีความตรงนี้อยู่นิดนึงอ่ะมันก็เป็นประโยชน์เนาะแต่ว่าเราต้องไม่ได้ใช้ด้วยเจตนาเลวป่ะเพราะว่าความแบบมาคิวิเลียนมันคือแบบอย่างเช่นแบบเสี้ยมให้เขาตีกันอะไรเงี้ยมันก็จะแบบว้า But I don't know. Maybe in business that's a must, and it could be supernatural for you know business people to you know play their game.I don't know. ประมาณนั้นนะครับ Okay, so tonight we have discovered some darkness in ourselves, and that could be fun. Yeah, to me it's fun. Yeah. งั้นอาจจะลองถามคุณผู้ชมที่ตอนนี้กำลังดูไลฟ์กันอยู่200กว่าคนนะครับว่าสนุกไหมกับการที่เราเอาควิซมาเล่นกันแบบนี้เพราะว่า because we really have fun doing this andI think it's a great tool both to discover who you are and also to better your English. And if we do that with friends, it could be a very fun activity for the group. It's win-win-win, I guess. ถ้าเกิดชอบนะครับอยากให้เราทำแบบนี้อีกเสนอได้นะใช่ไหมทุกคนใช่ค่ะใช่ละค่ะสนุกมากพิมพ์คอมเมนต์บอกได้เลยหรือว่าสมมุติเกิดคุณผู้ชมผู้ฟังไปเจอควิสไหนที่น่าสนใจนะฮะส่งมาที่เราได้เลยเราจะมาช่วยกันชวนเล่นแบบนี้เพราะว่าเรารู้สึกว่าการทำควิสแล้วก็ช่วยกันแปลไปด้วยเนี่ยมันจะทำให้เราเก็ตจริงๆแล้วได้รีซอลที่มันใกล้เคียงความเป็นจริงหลายครั้งอ่ะเคยในอดีตอย่างรู้สึกเคยเล่าไปแล้วที่เคยทำควิสพวก MBTI อะไรเงี้ยเมื่อก่อนทำแล้วมันออกมาไม่ตรงเลยนะง่ายๆข้อเดียวเลยคือเราแปลผิดแบบไม่เข้าใจว่าคำถามถามว่าอะไรวะแล้วก็อย่างนี้มั้งแล้วก็เลยรู้สึกว่าอ๋อโอเคมีหน้าผลมันออกมาไม่เคยตรงกันเลยว่ะเพราะว่าเราแปลผิดไปผิดมาเนาะก็เลยคิดว่าถ้าสมมติเกิดเรามาทำควิซกันแล้วก็อยากรู้จริงๆอ่ะว่า like in this case how if we have any darkness in us we really want to know thatSo you have to input the right thing. ตอบคำถามให้ตรงเข้าใจคำถามว่าเขาถามอะไร And that's learning, you know, both the language and ourselves at the same time. So that's the best. That's why we have fun so much with this activity and we want to keep doing it. And we would be so grateful and so glad that you guys can join us. อย่าลืมนะฮะประมาณคืนวันพฤหัสอะไรอย่างนี้เนาะหรือในอนาคตไม่รู้จะย้ายไปวันไหนหรืออะไรยังไงแหละให้ความเห็นก็ได้นะครับคืนวันพฤหัส3ทุ่มดีไหมโอเคไหมอยากให้เลื่อนให้ขยับหรือเปล่าสามารถบอกได้นะครับใช่ๆแต่ว่าพูดถึงไลฟ์เนี่ยวันจันทร์หน้าเราก็มีไลฟ์พิเศษใช่ไหมคะพี่ดิ๊ก I almost forgot about that ลืมไปแล้วใช่บอกทุกคนไว้ตรงนี้เลยว่าวันจันทร์เนี่ยเราจะมีไลฟ์ที่แบบพิเศษมากๆมันพิเศษยังไงให้พี่บิ๊กขายของดีกว่าให้ทุกคนช่วยกันเล่าดีกว่าโอเคเดี๋ยวเกริ่นให้คือจริงๆแล้วเราก็พูดมาแล้วว่ามันจะมีการเปิด KND Club เรามี KND Studio YouTube Channel อยู่แล้วซึ่งคือที่ทุกคนอยู่ตอนนี้ใช่ไหมครับแต่เราจะมีพื้นที่พิเศษสำหรับสมาชิกคือ KND Club
นะครับซึ่งในคลับนี้มันจะมีอะไรที่น่าสนใจบ้างลองเกริ่นๆให้คุณผู้ชมได้ฟังหน่อยสิครับปันครับจะหินอะไรดีหรือว่าแอบแย้มอะไรเห็นดีจะมีเรื่องของคอนเทนต์ที่เราอาจจะแบบยังไม่กล้าปล่อยกับสาธารณชนนี้แบบว่าอะไรที่มันเป็น experimental เลยทำให้ฟังดู obscene ยังไงไม่รู้ไม่ใช่ครับเป็นคอนเทนต์แบบจะอาจจะหลุดกรอบของเรามานิดนึงก็อาจจะอยากได้คนที่สนับสนุนเราหรือว่าอยากที่จะฟังเราเนี่ยหรือว่าเอ้ชอบกันไหมอะไรอย่างงี้คิดว่าก็เป็น so maybe it's something that we are thinking aboutMaybe exploring, and we're not sure yet, and we kind of see it as the experimental content, right? อาจจะยังไม่แบบเอ้ยปล่อยออกมาเลยไม่แน่ใจแต่ว่าเอ้ยเราอยากได้คนที่มาช่วยสกรีนก่อนชั้นหนึ่งอยากถามความเห็นอยากคุยกับคุณเลยนะครับเพราะฉะนั้นอาจจะเป็นพื้นที่ในการได้ทดลองสินค้าใหม่ๆของ KMDonly fan เลยเหรอเคมี only fan ครับพี่มีขายทรอยมั้ยครับพี่คุณทรอยไม่ใช่ของเราไม่ใช่ only fan นะคะแต่ว่าเป็นแบบ YouTube membership นะ membership แทนเป็น membership ใน YouTube แทนเนาะขายกันเป็นแบบ special content ก็อาจจะแบบได้พูดคุยกันมากขึ้นใกล้ชิดกับทีมงานของเรามากขึ้นจริงๆแล้วทีมงานเรามีหลายคนมากค่ะอยากให้แบบทุกคนมาทำความรู้จักกันเนาะโอเค wow that's a good peek do you wanna let our audience in to a little more secret บางดิวมีอะไรที่อยากจะแอบบอกไหมครับครับนอกจากจะเป็น experimental video อะไรพวกนี้แล้วหรือว่าได้ engage ใน community เรา make request ขอเกี่ยวกับ content หรืออะไรที่อยากจะดูแล้วนะครับก็ยังมีเวิร์กช็อปใช่ไหมครับพี่บิ๊กเนาะตอนนี้เราก็วุ่นวายกับการเตรียมการเนาะก็วันนี้ก็กลับบ้านดึกเลยก็เตรียมการกันหนักอันนี้คือบนเลยเป็นเวิร์กช็อปก็แปลว่าเป็นโอกาสที่เราจะได้มาเจอกันจริงๆนะ Yeah so that's very exciting because we want to see you guys in person we want to talk to you and we want to seewhat you like or dislike and what else can we do for you basically and we kind of know that you have some needs and you want to improve on some certain area and we think we can help you with that so yeah workshops or classes yeah แล้วก็อีกอย่างนึงที่อยากฝากไว้ครับพี่บิ๊กก่อนจะลืมก็คือ KND Club หรือว่า KND Studio จะใกล้มี IG แล้วนี่เราก็จะไม่ต้องเจอกันใน YouTube ใน Spotify Apple Podcast แล้วเราก็จะไปเจอกันในโซเชียลมีเดียอื่นๆมากขึ้นนะครับใน IG ใน Facebook เนาะก็จะมีคอนเทนต์ Only Fan Only Fan ยังก่อนค่ะยังอ๋อเหรอนี่คือการให้ความอ่อนที่ดีกว่าครับทุกคนบอกใบ้แล้วน้องจีอีกสักอย่างนึงไหมอีกสักอย่างนึงที่เราอาจจะแอบบอกได้ว่ามันจะมีอะไรอยู่บ้างนึงเหรอแบบบอกใบ้บอกใบ้ไม่บอกหมดบอกใบ้บอกใบ้ไม่หมดเหรอคะอาจจะเป็นสินค้าบางอย่างนะคะ so we're gonna have merch line ของyeah แต่ว่าเป็นอะไรยังไม่บอกดีกว่าให้ทุกคนทายว่าคำนี้ดีจะขายอะไรหรือว่าอยากให้ขายอะไรก็แนะนำกันมาได้ yeah wow that would be like a huge change butA very exciting one, and I'm looking forward to it. มีคนสัญญากับเราแล้วนะว่าถ้าเราเปิดจะสมัครอย่าลืมนะแคปไว้แล้วนะฮะ JN Half เนี่ยจดชื่อนะคะจดไว้แล้วนะเราแคปไว้แล้วนะถ้าสมมติเกิดเปิดแล้วไม่มาเนี่ยโกรธนะโอเค all right คุณบิ๊กดีมมาอีกแล้วคุณบิ๊กดีมหยุดได้แล้วนะฮะรู้สึกว่าแอลไม่หยุดเลยนะฮะพวกกุญแจนุ้งจีอย่างเงี้ยเหรอตัดหน้าไปค่ะ All right so เพราะฉะนั้นอยากจะให้ลองติดตามดูครับวันนี้เราอาจจะแค่แบบแยบๆนิดๆ นะครับใช่แต่วันจันทร์ที่จะถึงนี้ซึ่งตรงกับวันที่20กันยายน2021นะครับ3ทุ่มประมาณนี้ผมน้องจีและทีมงานของ KND
จะมาเล่าให้ฟังอย่างละเอียดครับว่า KND Club มีอะไรน่าสนใจบ้างและมีอะไรที่น่าจะเป็นประโยชน์กับคุณผู้ชมคุณผู้ฟังในฐานะสมาชิกพิเศษของเราได้บ้างนะครับขอบคุณมากๆในค่ำคืนนี้ Any last words any of you ก็มาสมัครกันเยอะๆนะคะเราเจอกันถ่ายกันตรงนี้เลยเย้ดีใจจังขอบคุณมากๆครับที่อยู่ด้วยกันกับไลฟ์ของเราในค่ำคืนนี้แล้ววันนี้เราก็ต้องลาไปก่อนขอให้ทุกคนนอนหลับฝันดีนะครับพรุ่งนี้วันศุกร์ใช่ไหมศุกร์ค่ะโอเค so have a great Friday you guys and have a great weekend and we'll see you live streaming like this next Saturday no next Thursday but also next Monday ทำไมพูดยิ่งดึกยิ่งพูดงงวะไปดีกว่าขอบคุณมากครับขอบคุณทุกคนครับสวัสดีครับสวัสดีครับ